Lamsogo Swrangchatini Kokborok koktwmao ang norokni logi tongo Urmi Debbarma. Tabuk jorani Kokborok koktwmarok wngkha. ARDD, Fishery tei SC Welfare Hamkrai Bedekni Montri Sudhangshu Das tini Dhalai Hangkoro berai naikha. এই মাসের শুরু থেকেই আমরা, আমি দায়িত্ব পাওয়ার পর, এআরডিডি ফিশারি এবং এসসি ওয়েলফেয়ার দপ্তরের মন্ত্রী হিসেবে দায়িত্ব পাওয়ার পরে স্টেট লেভেলে আমি তিনটা দপ্তরের মিটিং করেছি। আমাদের এআরডিডি মিটিংও হয়েছে, ফিশারি এবং এসসি ওয়েলফেয়ার তিনটাই করেছি এবং সেখানেও আমরা বিশেষ কিছু টার্গেট নিয়েছি এবং বিশেষ করে এআরডিডি এবং ফিশারি দপ্তরের মাধ্যমে রাজ্যের যে আমাদের উৎপাদন রয়েছে, বিশেষ করে মাছ, মাংস, ডিম, দুধ বা ডিমের, এগুলির চাহিদা আমাদের রাজ্যে যথেষ্ট রয়েছে। এই চাহিদাগুলি পূরণ করার জন্য আমাদের কাছে বর্তমানে যে প্রোডাকশন রেট আছে এবং যেটা ডিমান্ড আছে, সেই অনুযায়ী আমরা দেখছি অনেকটাই আমাদের কাছে ঘাটতি আছে, নিঃসন্দেহে বলা যায়, মানে ডিমান্ড আমাদের বেশি। তো সেই ডিমান্ডকে ফুলফিল করার জন্য আমরা state level meeting করে ডিসিশন নিয়েছি এবং আমাদের দপ্তরের আধিকারিকদেরকে 3 মাসের একটা টার্গেট আমরা বেঁধে দিয়েছি যে প্রত্যেক 3 মাস অন্তর অন্তর আমরা কোয়ার্টারলি মিটিং করব। মিটিংয়ের মাধ্যমে আমরা রিভিউ করব যে আমরা যে টার্গেট নিয়েছি তার কত পার্সেন্ট প্রোগ্রেস হয়েছে এবং ইয়ারলি টার্গেটটাকেও আমরা কোয়ার্টারলি আমরা সেগ্রিগেট করছি। তো সেই অনুযায়ী আমরা ডিস্ট্রিক্ট লেভেলে আজ প্রথমেই আমি ধলাই জেলাতে ডিস্ট্রিক্ট মিটিং রেখেছি, যেহেতু ধলাই জেলা আমাদের অ্যাসপিরেশন ডিস্ট্রিক্ট, আপনারা সবাই জানেন, এবং মাননীয় মুখ্যমন্ত্রী এবং প্রধানমন্ত্রীরও বিশেষ নজর রয়েছে এই জেলার প্রতি। তো আজকে আমরা জেলাভিত্তিক মিটিং করব। এখানে আমরা মিটিংয়ে আলোচনা করব আমাদের ধলাই জেলায় বিশেষ করে মাছ, মাংস, ডিম এবং দুধের কত পরিমাণ চাহিদা আছে, কী পরিমাণ প্রোডাকশন আছে, এখানে আনইউটিলাইজড ওয়াটার বডিজ কত আছে যেটাকে আমরা আগামী দিন ইউজ করতে পারি। এবং আমাদের টার্গেট হচ্ছে বাইরে থেকে আমরা যেটা ইনপুট করছি, বিশেষ করে অন্ধ্র কিংবা বাংলাদেশ, পশ্চিমবঙ্গ থেকে যে মাছ আমরা বাইরে থেকে ইনপুট করছি, ইভেন ডিমও আমরা যেটা বাইরে থেকে আনছি, এগুলিকে দিনে দিনে কমাতে হবে এবং আমাদের target fill up করতে হবে। আমরা যেন স্টেটকে সেলফ, মানে সাফিসিয়েন্ট আর সেলফ রিলায়েন্ট আমরা স্টেট বানাতে পারি, তার জন্য আমরা কাজ করছি আগামী দিন। এবং এই জন্যই আজকে এখানে রিভিউ বৈঠক ডাকা হয়েছে। Swrangsalo salkolok romwi silai tei choba khlaiwi surrender ri phaijakrokni documents terwi nainani bagwi ongkhorkha Kanchanpurni SDM. Thangnai salkolokma romwi choba khlai phaimani NLFT, ADDF, BNCT Motha hatai dophano mwthangna bagwi silai bai choba khlai phaimani. Phiyaba kwcharo jani jani silai berawi surrender riwi phaibaikha. Tei surrender rwmani ulo central government no surrender rwnairokno borom tei kok rwmani. Tabuk o surrender rwnairok jotoi 12,035 tongo. Borokno package rwnani bagwi sabo sabo silai yakarwi kiphilwi phaikha. A bodolrokno cherwi naina bagwi Kanchanpurni SDM original document cherwi naikha. O thairok wngkha North Tripurani Kanchanpur Monu Monpui road o. Acha, nang tini o boro lekha joma marim o le man bo e marim. Boro khe para kwtal khe nuk tongmani bo chini returning ni bagwi. Aboni bagwi chwng no SDM no lekha mari phaio. Lekha le kma kma, document le kma kma? Document le family ni pho lo mari phaio, chini je surrender rimani I card rok pho mario. Hwnkhe family ni ada le lo mai paiya ma tongo, abo khnaio SDM office o riphaidi. Document lo mario mane kma kma document? I card, ration card, Aadhaar card. I card khe nang surrender rimani? Surrender rimani I card. Khe nang khe buktui ma surrender ri? Chwng khe BM NLFT. BM NLFT. Nini para khe? Tuisama. Mung khe? Ram Singh Reang. Khruksuk rok kanai ro nang joma rinai ba? Bini le msa rok kanu samya total le 1235 poribar hisab. Phun chio samung rok raisa nai bo nang ni? Abo rok le sisu ekho ta o ada le emne nuk tang pai tong ha. Pa le tang phai pai mi ekho. Khe bo je nuk tang tongmo le, bo le government ni permission bai de tang ya? Government ni permission bai no ma tong. Government permission. IGM sakhamnogo salnwi saltham romwi lift hamya wngma bai belai khe jwngjalo kwlailaikha lukurok. Tini ni simi salnwi saltham romwi IGM sakhamnogo emergency khotol bwskango nangkukmani sepsap khobwi kainwi lift derajak. Swrang salni phungo emergency khotol bwskangni kainwi lift derama bai sakhamnokni sak naijak tongnairok tei sak naina phainairok belaino jwngjalo kwlailaikha. Ground floor ni simi sixth floor o thangna bagwi thekan thekan kanani ongkhornani twiwi belaino jwngjal wnglaimani nukjakha. Sak hamyarokni bagwi teibo jwngjal kotor khe nukjakha thanglaisu khlaithani. o lift hamya wngma bai. Khoroksa sak naijagwi tongnaini sandai saka. Bini nokni sak hamyano 6 floor ni simi private sakhamnogo tlangnani, phiyaba kainwi lift hamya wngma bai 6 floor o tongwino naisingwi tongna nangkha. Phungni simi omo hai khe thanglaisu khlainani jwngjal wngma bai sak hamyarok teibo sak hamya wngmani nukjakha. Aswk satungni jorao lift ni barjao najak bwrwi khoroksa saka, lift hamya wngmano twiwi sakhamnogo saklaijakha, phiyaba sakhamnokni samung khlainairokni bwkhaktwi o kainwi lift deramano twiwi mungsa yapri sejakya. Aboni bagwi tongkosong lukurok belaino tonghalok chayao klaijak. আমি ওই এদিকে লিফটে দায়িত্বে আছি। কতক্ষণ? খারাপ হয়েছে দেখে ফোন করছে, লিখে নিয়ে নাই। কতক্ষণ যাবত বন্ধ আছে? আজকে কয়দিন ধরে ডিস্টার্ব করতেছে। আজকে মানে কতক্ষণ যাবত বন্ধ? আজকে আমিও তখন ডিউটিতে আছি, আমি একটু জানি না, করার থেকে নষ্ট হয়ে গেছে। আপনি কি অবস্থা দেখছেন? কি অবস্থা দেখছেন? আমি এসে দেখছি নষ্ট বন্ধ। এখন অবধি মানে রুগীরা কিভাবে মানে যাতায়াত করতেছে? এটা আমি দেখছি না, আমি এইমাত্র এনে আইছি, আমি তো দেখছি না। বন্ধ থাকার ফলে মানে পাঁচতলা অবধি কিভাবে মানে রুগীরা যাইতেছে? রুগী কিভাবে গেছে তা বলতে পারি না, আমি দেখছি না। সিঁড়ি কি ব্যবহার করা হইতেছে? সিঁড়ি এমনিতে লোক যাইতেছে, রুগী সিঁড়ি দিয়ে নিছে কিনা আমি একটাও দেখছি না। এই নিচের থেকে পাঁচতলার মধ্যে যাওয়া কি সম্ভব সিঁড়ি কি দিয়ে? করবো? আমরা করণীয় কিতা? আপনারা জানাইছেন? হসপিটাল কর্তৃপক্ষ যা করবো তাই তো। তারা জানাইছেন নি বিষয়টা? আমরা সবাই জানাইছি। পরশুদিন থেকে লিফট নষ্ট হইতাছে বারবার, আমরা সবার কাছে জানাইছি। তারা এখন অবধি ঠিক করছে না, এটা তো আমরা কিছু করার নেই। মানে এখন অবধি মানে ঠিক করার কোনো উদ্যোগ নিছে না? ইঞ্জিনিয়ার আইছিল কালকে, দেখে গেছে একটু, দেখে সেটা একটু কি জানি গেছে, একটু তো চলছে কালকের দিন, আজকে আবার বন্ধ হয়ে গেছে। বর্তমানে কার আন্ডারে আছে এই লিফটগুলি? এটা তো হসপিটাল কর্তৃপক্ষ থাকতো সব কিছু। কোনো মানে কন্ট্রাক্টদারের মারফতে রয়েছে এগুলি? এটা আমি জানি না। আমি আর নতুন স্টাফ, নতুন জয়েন করছি, এই ব্যাপারে। পেশেন্টকে এখন আইএলএস নিতে হবে, রেফার করেছে, এখন আমরা উপর থেকে কীভাবে নামবে পেশেন্ট? বর্তমানে কয়তলায় রয়েছে রুগী? ওই তো ফিফথ ফ্লোরে, পঞ্চম তলা। এখন তো দুটোটা লিফট বন্ধ, তো কিভাবে আপনারা রুগীরে কীভাবে নেবো এটা বুঝতে পারছি না। কালকে থেকে সমস্যা, 2-3 দিন সমস্যা। হ্যান্ডেল নষ্ট, হ্যান্ডেল নষ্ট। লিফট ছাড়া কি মানে উপর থেকে নিচে নামানো সম্ভব? না, সম্ভব না। আমরা উঠতে পারি না, পেশেন্ট তো আরও, patient dialysis patient. কি বলবেন এইরকম পরিষেবা যে মানে আইজিএম হাসপাতাল? ভালো না, নিশ্চয়ই ভালো না। এখন অবধি ঠিক করার কোনো উদ্যোগ নেওয়া হয়েছে কি? সিকিউরিটি থেকে তো এমন কিছু জানতে পারছি না। ওনার কাছ থেকে মানে কি জানতে পারছেন? কনফার্ম কোনো খবর নেই যে সিকিউরিটি হবে কি ঠিক হবে না। দুটোটা লিফটই বন্ধ। Anandanagar amchaini Tuton Nomono bihikno butharmani majrao thwiyasakni bagwi alongo chopnani dagikha Dorbano. Bihikno butharmani majrao bwsaino thwiyasakni bagwi alongo chopnani dagikha Dorbanok. Lai thangnai 2014 bisio Agartala Anandanagarni Paresh Dasni bwsajwk Ruposhi Das raida rwgwino Udaipur Matabarini Narendra Nomoni bwsajla Tuton Nomo bai kaijakha. Kaijak phuru je manwi khwnwi sanmani jotono rohorwi kaikha. Kaijakmani yagulo talnwi taltham romwi kahamno tongmani. Aboni yagulo bwsajla tei bwkra khobwi nukhungni borok bono satok pitok khlainani chengkha. Aboni yagulo 2016 bisini March talni 22 salmario Ruposhino kerosene bului sokha bini bwsai Tuton Nomo. Aboni bagwi bini bwsak baksa khamkha, baksa khamya, omo hai jorao sak hamnogo bono tlangwi thangkha. Phiyaba belaino talikha hamyani kok. Sak naijagwi tongmani joraono langma chokha Ruposhi Dasni. Paithago Ruposhi Dasni buma Radha Kishorpur bwrwi thanao thangwi mamla khlaikha. Aboni case number wngkha 32/16. Police swijak mamlano yago nawi kholao ongkhorkha police. 498A/302 IPC darao mamla nawi nairutukmungo ongkhorkha naimwthangrok. Bwtharo hwnwi majra phinjak Narendra Nomo tei bini bwsajla Tuton Nomono romkha police. Kwdwkma salni yagulo Dorbanogo choba khlaimani yagulo jotoni gosimung manwi swrangsalo Ruposhini bwsai Tuton Nomono thwiyasakni bagwi alongo chopnani tei 10,000 rang jorimana rwnani khobwi taldokni bagwi alongo chopnani dagi krakha. আমার বাসুরজি, এর নাম হচ্ছে রূপসী দাস, বিয়ে হয়েছে উদয়পুর বেলতলি, টুটন নম, টুটন নমর সাথে বিয়ে হয়েছে। তো এই মেয়েটারে কেরোসিন তেল ঢাইলা আগুন লাগাইয়া মারছে। তো এর বিরুদ্ধে আমরা কোর্টে কেস করছি। আজকে কি হয়েছে? আজকে এর সাজা ঘোষণা হয়েছে, 10-12 বছরের জেল আর 10,000 টাকা জরিমানা, এতে আমরা খুশি। এতে আমরা আশিস স্যারও খুব আমাদের সঙ্গে সহযোগিতা করছে, এর জন্য আমরা খুশি। ঠিক আছে। 2000 ইংরাজি 27 তারিখ, ফাল্গুন মাসের 27 তারিখ, আগরতলা আনন্দনগর নিবাসী পরেশ দাসের মেয়ে শ্রীমতী রূপসী দাসের সঙ্গে মাতারবাড়ি বেলতলী নিবাসী শ্রী টুটন দাসের হিন্দু শাস্ত্রমতে বিয়ে। বিয়ের পরে বছরখানেক তারা স্বামী স্ত্রী হিসাবে সম্পর্ক ভালোই ছিল, কিন্তু তারপর থেকে তার উপরে নানান যৌতুকের জন্য, নগদ টাকা এবং অন্যান্য যৌতুকের জন্য শারীরিক মানসিক অত্যাচার শুরু করে তার স্বামী। এবং অত্যাচারের মাত্রা বাড়তে বাড়তে এক সময়, যেমন এই বিগত 22/5/2016 ইংরেজি তারিখে তার শরীরে, রূপসীর শরীরে কেরোসিন ঢেলে তার স্বামী আগুন লাগায় দিয়ে তাকে মেরে ফেলে। মৃত্যুবরণ, মেরে ফেলে। তারপর এই কেসটা তার মা, এই যে রূপসীর মা আরকে কোর্ট পিএসে কেস করার পর এই থানা দারোগাবাবু তাদের তদন্ত করে টুটন নম এবং তার বাবা নরেন্দ্র নমর বিরুদ্ধে চার্জশিট, মাননীয় এডিশনাল ডিস্ট্রিক্ট জাজ চার্জ ফ্রেম করে, দুজনের বিরুদ্ধে চার্জ ফ্রেম করার পরে সাক্ষ্যবাক্য গ্রহণ করে, সাক্ষ্যবাক্য গ্রহণ করার পর নরেন্দ্র নমকে এই কেস থেকে অব্যাহতি দেওয়া হয় এবং টুটন নমকে গত 17/4/2023-এ দোষী সাব্যস্ত করা হয়, 302। অদ্য 19/4/2023-এ মাননীয় এডিশনাল ডিস্ট্রিক্ট জাজ শ্রী মানবেন্দ্র দেববর্মা 302-তে তাকে যাবজ্জীবনে কারাদণ্ড দেয় এবং 10,000 টাকা জরিমানা দেয় এবং অনাদায়ে আরও 6 মাসে জেল দেওয়া হয়। Swrangsalo Bishalgarh Bidhan Sabhani Arvind Nagar Panchayat amchaini 3 nong booth o bwskangni Eid terno rwksawi thuruk dophani lukurokno ri bakjakha. প্রিয় এলাকাবাসী, আমার মায়েরা, বয়োজ্যেষ্ঠরা, প্রত্যেককে নববর্ষের হার্দিক অভিনন্দন ও শুভেচ্ছা জ্ঞাপন করছি এবং আগামী কিছুদিন পরে যে আপনাদের বড় উৎসব ঈদ, ঈদের অগ্রিম শুভেচ্ছা বিনিময় করছি। অ্যাকচুয়ালি ভারতীয় জনতা পার্টির কার্যকর্তারা সবসময় শুধু রাজনীতি নিয়ে, মিছিল মিটিং নিয়ে ব্যস্ত থাকে না। আমরা বিভিন্ন সামাজিক কার্যক্রমের মাধ্যমে আমাদের সংগঠন এবং মানুষের পাশে থাকার আমরা আহ্বান করি। আজকের যে অনুষ্ঠান, এটা কিন্তু কোনো রাজনৈতিক কার্যক্রম না, আমাদের সামাজিক কার্যক্রম। আমরা এখানে নতুন বস্ত্র বিতরণ করব। সত্যি, যারা এই উদ্যোগটা নিয়েছেন, আপনাদেরকে আন্তরিক ধন্যবাদ জ্ঞাপন করছি। এটা মহতী উদ্যোগ। আমরা সবসময় এরকম সামাজিক কাজ করে থাকি। আমি একটা কথাই বলবো, আমি নির্বাচনের আগেও বলেছি, আপনাদের আশীর্বাদ পেয়ে বিধায়ক হয়ে কাজ করার সুযোগ পেয়েছি। এখানে এই রাস্তাটাই দেখুন, আমরা সরকার ক্ষমতা আসার পরে রাস্তা এই এলাকায় হবে, আপনারা কিন্তু কোনো সময় ভাবতে পারেননি। আমরা এখান থেকে আমাদের আশানুরূপ ভোট পাইনি। আমরা শুধু ভোটের রাজনীতি নিয়ে ব্যস্ত থাকি না, আশানুরূপ ভোট না পেয়েও আমরা এই এলাকার রাস্তাঘাট করার চেষ্টা করছি। আগামী দিনে যারা ভোট দেননি, আপনারা যেন আগামী দিনে আমাদের পাশে থাকেন, আমাদেরকে আশীর্বাদ করেন, সেই লক্ষ্যেই কিন্তু আমাদের পথ চলা। আমরা আশা রাখবো আমরা সবাই মিলে আমাদের এই স্বপ্নের বিশালগড়কে শ্রেষ্ঠ বিশালগড়ে পরিণত করব। আপনারা যেহেতু আপনাদের ভোট পেয়ে, বিশালগড়বাসীর ভোট পেয়ে বিধায়ক হয়ে কাজ করার সুযোগ পেয়েছি, যারা ভোট দেননি, যারা ভোট দিয়েছেন, প্রত্যেকটা অংশের জনগণের বিধায়ক আমি। কিন্তু যারা ভোট দেননি, ভুলবশত আমাদেরকে ভুল বুঝেছেন, আমি আপনাদের কাছে বিনম্র কণ্ঠে আহ্বান করব, যেটা চলে গেছে, আমরা এটা মনে রেখে লাভ নেই। আগামী দিন যেন আমরা সবাই মিলে সুন্দরভাবে কাজ করতে পারি, এই অরবিন্দনগরকে আমরা শ্রেষ্ঠ পঞ্চায়েতে পরিণত করতে পারি। সর্বোপরি আমরা সবাই মিলে আমাদের বিশালগড়কে সর্বশ্রেষ্ঠ বিশালগড়ে যেন পরিণত করতে পারি, সেই লক্ষ্যে যেন আমরা সবাই মিলে কাজ করি, সেই আশাটুকু আপনাদের কাছে রাখবো। এবং সামনের দিনে একটা বড় উৎসব, যারা সংখ্যালঘু ধর্মাবলম্বী লোকরা আছেন, আপনাদের ঈদ উৎসব, এই উৎসবটা সবাই মিলে আপনারা ভালোভাবে, সুন্দরভাবে পালন করবেন, সেই আশাটুকু রাখ Tabuk Tabuk jorani Kokborok koktwma aswk jora twino, teibo nangkukmani koktwma saimana bagwi choyawi naitongdi Swrangchati.